హాయ్ ఎవ్రీవన్. మా పాపకి చాలా కాఫ్ ఉందండి, నాన్ స్టాప్ అసలు చాలా అంటే చాలా అసలు నాన్ స్టాప్ అసలు గ్యాప్ లేకుండా చాలా దగ్గుతుంది. సో దానికి నేను మంచి హోమ్ రెమెడీ చూపిస్తున్నాను మీకు. ఏం లేదండి, మంచి ఒక 1 స్పూన్ గీ తీసుకోండి, అది కూడా కౌ గీ, చాలా మంచిది. కౌ గీ తీసుకొని కొంచెం వేడి చేశాక అలా ఒక 2-3 లవంగాలు అవి వేయించాలండి. సో ఇలా పొగ వచ్చేస్తుంది కదా, ఇలా పొగ వచ్చి మొత్తం వెళ్ళిపోయాక అప్పుడు ఆఫ్ చేసుకోవాలి మనము. ఈ చాలా కాఫ్కి చాలా బాగా పనిచేస్తుంది, కాఫ్ కోల్డ్కి చాలా అండి. సో మా పాప నాన్ స్టాప్గా దగ్గుతూనే ఉందండి, చూస్తున్నారు కదా మీరే. సో డైలీ 1 టైం ఇచ్చామనుకోండి చాలా రిలీఫ్ ఉంటుంది, తొందరగా కాఫ్ తగ్గిపోతుంది. ఇది చాలా మంచి హోమ్ రెమెడీ అండి కాఫ్కి. సో మా పాపకి ఇచ్చేసాను 2 డేస్కి, 3rd డే నుంచి కాఫ్ చాలా తగ్గిపోయింది. చాలా బాగా పనిచేస్తుంది రెమెడీ.